ދެން ދިވެހި ފަންނުވެރިކަމުގެ ވާހަކަ ދައްކާއިރު، ދިވެހި ކުންފުނިތަކުގެ ވާހަކަ ވެސް ދެއްކުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށް ކޮންޓްރިބިއުޓް ކުރަމުން ދާ ދިވެހި ކުންފުނިތަކުގެ ތެރެއިން ވަރަށް ދޮށީ ކުންފުންޏެއްގެ ވާހަކަ މިހާރު އަޅުގަނޑު ދައްކަން މިއުޅެނީ. 1980 ކުރީކޮޅުން ފެށިގެން މިހާތަނަށް އައިއިރު ވަރަށް ބޮޑެތި ކުރިއެރުންތަކެއް ހާސިލްކޮށްފަވާ ކުންފުންޏެއް. އަދި ދިވެހިންގެ ދިރިއުޅުމާ ވަރަށް، ތިބޭފުޅުންގެ ދިރިއުޅުމާ ވަރަށް ގުޅުން ހުރި ކުންފުންޏެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މޯލްޑިވްސް ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީއޭ ބުނީމަ، އެމްޓީސީސީއޭ ބުނީމަ ނޭނގޭ ބޭފުޅަކު ހަމަ ޔަގީނުން ވެސް މިހާރު ރާއްޖޭގަ ނުހުންނަވާނެ އަޅުގަނޑު ދަންނަވާނީ. އެމްޓީސީސީން ކާސްޓްރޯލް ކިކް އޮފް ޕްރޮމޯގެ ނަމުގަ ޕްރޮމޯޝަނެއް ކުރިއަށް ގެންދަވާތީ، އެ މައުލޫމާތު ތިބޭފުޅުންނަށް ގެނެސްދިނުމަށްޓަކާ މިވަގުތު ސްޓޫޑިއޯ ވަޑައިގެން އެބަ ތިއްބެވި ދެބޭފުޅަކު، އައިޝަތު ފައިހާ އަބްދުﷲ، ޑިޕާޓްމަންޓް މެނޭޖަރ، އަދި ހުސެން ޝާޒް، ޖެނެރަލް މެނޭޖަރ. ދެބޭފުޅުންނަށް ވެސް ޕްރޮގްރާމްގެ ފަރާތުން މަރުހަބާ އިނގޭތޯ. އެމްޓީސީސީގެ ކާސްޓްރޯލް ކިކް އޮފް ޕްރޮމޯ، ކޯޗެއް ކިކް އޮފް ވާންތޯ މިއުޅެނީ؟ އަޅުމެންގެ މި ކުރިއަށް މިގެންދާ ކާސްޓްރޯލް ކިކް އޮފް ޕްރޮމޯއަކީ މިހާރު ރާއްޖޭގަ ކުރިއަށް އެބަ މި ދޭ ކްލަބް މޯލްޑިވްސް ކަޕް. ކްލަބް މޯލްޑިވްސް ކަޕްގެ މި އެމްޓީސީސީ ޓީމްގެ މެއިން ސްޕޮންސަރަކީ ކާސްޓްރޯލް. ކްލަބް މޯލްޑިވްސް ކަޕް ވެސް މިހާރު މިވަނީ ފަށާފަ. އެއާ ގުޅިގެން އަޅުގަނޑުމެން ކާސްޓްރޯލްއަށް ހާއްސަކޮށްގެން މި ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް މީ. ދެން ކްލަބް މޯލްޑިވްސްގެ އެމްޓީސީސީގެ ޓީމުން އެ ވަރަށް ކޮލިޓީ ރަނގަޅު ޓީމެއް ބައިވެރިވެފަ މީނީ. ހަމަ އެއާ އެއްފަދައިން ކާސްޓްރޯލްއަކީ ވެސް މި ރާއްޖޭގެ މާކެޓްގަ ހަމަ އިތުބާރު، ކަސްޓަމަރުގެ އިތުބާރު ލިބިފަވާ ޕްރޮޑަކްޓެއް، ކަސްޓަމަރުން ވަރަށް ބޮޑަށް ބޭނުންވާ ޕްރޮޑަކްޓެއް މި ޕްރޮޑަކްޓަކީ. ދެން މި ޕްރޮޑަކްޓަށް ހާއްސަކޮށް މި ކާސްޓްރޯލްގެ އެމްއެޗްޕީ 154 ނުވަތަ މިހާރު ގޮތުން ނަމަ އެމްއެޗްޕީ 1-40ގެ މި ޕްރޮޑަކްޓަށް ހާއްސަކޮށްގެން އަޅުމެން ކުރިއަށް ގެންދާ ޕްރޮމޯއެއް. ދެން ޕްރޮމޯ ކުރިއަށް ދާނީ މިހާރު މިވަނީ ފެށިފަ. އޮކްޓޯބަރ 1ކުން އޮކްޓޯބަރ 31ކަށް ޕްރޮމޯ ކުރިއަށް ދާނީ. މި ޕްރޮމޯޝަންގެ ތެރެއިން މި ޕްރޮޑަކްޓްތަކުން ވަރަށް ހާއްސަ ޑިސްކައުންޓްތަކެއް ކަސްޓަމަރުންނަށް ދެވިގެން ދާނެ. އާދެ. އަނެއް ކޮބާބާ މަގްސަދަކީ މި ޕްރޮމޯގެ؟ އިނގޭތޯ އޭގެ ތަފްސީލް ދެއްވާނެތޯ؟ އަނެއް މިހާރު އެމްއެޗްޕީ 154އަކީ، މި އެމްއެޗްޕީ 154އޭ ބުނީމަ އަސްލު ހިއެއްނުވޭ އެއީ ކޮންޗެއްކަން ނޭނގޭ އޮޑިވެރިއެއް މިހާރު އުޅޭނެހެންނެއް. ދެން ހަމަ ރާއްޖޭގެ މެރިން މާކެޓްގަ އޮޑިދޯނިފަހަރުގެ އެންމެ ފުޅާ ދާއިރާއެއްގަ ބޭނުންކުރަމުން އަންނަ އެއް ޕްރޮޑަކްޓް މި ކާސްޓްރޯލްގެ އެމްއެޗްޕީ 154އަކީ. ދެން އޭގެ އިތުރުން ހަމަ މި ޕަވަރ ޖެނެރޭޝަންގަ ސްޓެލްކޯ، ފެނަކަ ފަދަ ބޮޑެތި ކުންފުނިތައްވެސް ހަމަ ބޭނުންކުރަމުންދާ މި ވަރަށް އިތުބާރު ކުރެވޭ ޕްރޮޑަކްޓެއް މީ. ދެން ކާސްޓްރޯލުން މިއަހަރު ތެރޭގަ މިވަނީ މި ޕްރޮޑަކްޓަށް ކޮންމެސް ވަރެއްގެ އަޕްގްރޭޑެއް ގެނެސް އިތުރަށް މީގެ ކޮލިޓީ ރަނގަޅު ކުރެވިގެން މާކެޓަށް މި އިންޓްރޮޑިއުސް މި ކުރަނީ އެމްއެޗްޕީ 1-40. ދެން ޕްރޮޑަކްޓްގެ ނަމަށް ހަމަ ޗޭންޖެއް، ބްރޭންޑިންއަށް ޗޭންޖެއް މިއައީ. ދެން އޭތި އަސްލު ކަސްޓަމަރުންނާ ކޮމިއުނިކޭޓް ކުރުމާ މި އާ ޕްރޮޑަކްޓް މި ކަސްޓަމަރުންގެ ތެރެއަށް އިންޓްރޮޑިއުސް ކުރުމުގެ ގޮތުން އަނެއް މި ޕްރޮމޯޝަން މި ބޭއްވިގެން ދަނީ. އަނެއް ކާސްޓްރޯލްގެ ނަމަށް އެއާ ބަދަލާ އެކީގަ އެ ކޮލިޓީއަށް ވެސް ވަރަށް ބޮޑު އެންހޭންސްމަންޓްތަކެއް އައިއްސަ މި ވަނީ. އެމްއެޗްޕީ 154 މިހާތަނަށް އެމްޓީސީސީން ވިއްކަމުން މިދަނީ. މިހާރު ކާސްޓްރޯލުން މިވަނީ ފައިހާ ދެންމެ ދެންނެވިހެން މި އާ ޕްރޮޑަކްޓެއް، އެހެންނޫނީ ޕްރޮޑަކްޓް އިތުރަށް އެންހޭންސްކޮށްފަ މާކެޓަށް ނެރެފަ. ދެން ނެރުމުގެ މަސައްކަތް ކުރިއަށްދަމުން. ދެން ރާއްޖެއަކީ ކާސްޓްރޯލުން ވެސް އެންމެ ފުރަތަމަ މި ޕްރޮޑަކްޓް ނެރުނު އެއް މާކެޓް. ދިވެހިންގެ މާކެޓަކީ. ހަމަ އަޅުގަނޑުމެންނަށް ޓެސްޓް ކުރަން މި ލިބެނީ ބައެއް އެހެން ގައުމުތަކަށް ޓެސްޓް ކުރަން އަދި ލިބުމުގެ ވެސް ކުރިން. ވަރަށް ގިނަ ޓެސްޓްތަކެއް ހަދާފަ މިހާރުގެ 154 އިތުރަށް މި ރަނގަޅުކޮށްފަ އެއަށްވުރެން ކޮލިޓީ ޕްރޮޑަކްޓެއް މިހާރު މާކެޓަށް މި ނެރެނީ. އެހެން މިވެގެންދާނެ މި ކާސްޓްރޯލްގެ އެމްއެޗްޕީ 154 މިހާރު ބޭނުން ކުރައްވާ ފަރާތްތަކަށް ވަރަށް ރަނގަޅު ހަބަރަކަށް، އެއަށްވުރެ ރަނގަޅު ޕްރޮޑަކްޓެއް މި މާކެޓަށް ނެރެގެން ދިޔުމަކީ. ދެން ހަމަ ކަސްޓަމަރުންނަށް ވެސް ވީހާވެސް ފަސޭހަކޮށް އެއީ މިހާރު 154 ބޭނުން ކުރާ ބައެއް ވެއްޖެޔާމުން އެ އިންޖީން ތެޔޮ ބަދަލު ކުރާއިރު އެއްކޮށް ހުރިހާ ތެޔޮތައް ފްލަޝް ކޮށްގެން އާކުރާކަށް ނުޖެހޭނެ. ހަމަ 154 ބޭނުން ކޮށްފަ އޭތި ޓޮޕް އަޕް ކުރެވޭނެ 1-40 އިން ތެޔޮ ބަދަލު ކުރަން ޖެހުނީމަ. ސޯ އެގޮތަށް ހަމަ ވީހާވެސް ފަސޭހަކޮށް މި ޕްރޮޑަކްޓް ޑިޒައިން ކުރެވިފަ މީނީ. އެހެންވީމަ ތި ފާހަގަކުރެއްވީ މުޅިން އާ ޕްރޮޑަކްޓް، އިމްޕްރޫވްޑް ޕްރޮޑަކްޓެއް ދެއްތޯ ތިބޭފުޅުން ތި މި ތައާރަފް ތި ކުރައްވަނީ. ދެން ކޮބާތޯ އެހެން ގޮތަކުން މި ޕްރޮމޯޝަން ހާއްސަވޭތޯ؟ ކިހިނެއްތޯ އެ ޕްރޮމޯޝަން ހާއްސަވާ އެހެން އިތުރު ގޮތެއް އޮވޭތޯ މި ފަހަރުގެ ޕްރޮމޯޝަން؟ މި ދެން ކާސްޓްރޯލް ޕްރޮޑަކްޓްގަ މި މިހާތަނަށް އާންމުކޮށް އަޅުގަނޑުމެން ދުވަހަކުވެސް ނުދޭ ވަރުގެ ޑިސްކައުންޓްތަކެއް މި ޕްރޮމޯޝަންގެ ތެރެއިން މި ލިބެނީ. އެއީ އެމްއެޗްޕީ 154 ނުވަތަ 1-40ގެ ހުރިހާ ޕްރޮޑަކްޓަކުން ހަމަ ހުރިހާ ކަސްޓަމަރުންނަށް 5%ގެ ޑިސްކައުންޓެއް އެބަ ލިބޭ. ދެން އެކަމް އޭގެ އިތުރުން އަޅުމެން ހަމަ ވަރަށް ހާއްސަކޮށް ކާސްޓްރޯލް ނޫން އެހެން ލުބްރިކަންޓްސް ބޭނުން ކުރައްވާ ކަސްޓަމަރުންނަށް އިތުރު ހާއްސަ ޑިސްކައުންޓެއް މި ޕްރޮމޯ ތެރެއިން އެބަ ދެން 8%ގެ. އެއީ މި ކާސްޓްރޯލަށް ބަދަލުވާން ހަމަ ބޭނުންވާ ކަސްޓަމަރުން ވެސް ތިބޭނެ. ސޯ އެމީހުންނަށް ވީހާވެސް ފަސޭހަ ގޮތެއްގަ އަސްލު މި އަނެއް ޓްރާންސިޝަން ގެނައުމުގެ ގޮތުން. ދެން ހަމަ މިހާތަނަށް މި ލުބްރިކަންޓްސްގަ ހަމަ އެންމެ ރަނގަޅު ޑިސްކައުންޓް މި ދެނީ. ދެން އެހެން ޕްރޮމޯތަކާ ތަފާތުވާ އެއް ސަބަބަކީ ވެސް ދެން މި ފައިހާ ބުނި ގޮތަށް ޑިސްކައުންޓްތަކެއް ދެގޮތަކަށް އެބަ ދެވޭ. އެއްގޮތަކީ މިހާރު މި ކާސްޓްރޯލް ބައްލަވައިގަންނަވާ ފަރާތްތަކަށް 5% ޑިސްކައުންޓެއް މި މަސް ނިމެންދެން ދެމުން އެބަ ދަން. ދެން އޭގެ އިތުރަށް މި ކާސްޓްރޯލް ނޫން އެހެން ލޫބް އޮއިލެއް ބޭނުން ކުރައްވާ ފަރާތަކުން ކާސްޓްރޯލަށް ސްވިޗް ކުރަން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ. ހާއްސަކޮށް މިހާރު ޕްރޮޑަކްޓް މިވަނީ އިތުރަށް އެންހޭންސް ވެފަ. މިހާރު ތިބޭނެ ކަސްޓަމަރުން ބަދަލުވާން ބޭނުންފުޅުވާ. އެ ފަރާތްތަކަށް ހާއްސަކޮށްގެން އަޅުގަނޑުމެން މިއަހަރު ނިމެންދެން މި ހާއްސަ ޑިސްކައުންޓްތަކެއް އެހެން ޕްރޮޑަކްޓަކުން ކާސްޓްރޯލްއަށް ބަދަލުކުރަން ބޭނުންވާ ފަރާތްތަކަށް 8%ގެ ޑިސްކައުންޓެއް މިއަހަރު ނިމެންދެން ލިބިގެން ދާނެ. ދެން މި ހާއްސަކޮށް އަޅުގަނޑުމެން މި ޕްރޮމޯ އަދި ޓާގެޓް މި ކުރަނީ ވެސް ބޮޑަށް އަތޮޅު ތެރޭގަ މި ދިރިއުޅުއްވާ ފަރާތްތަކަށް، އެހެން ނޫނީ މި ލޫބް އޮއިލް ބޭނުން ކުރައްވާ މަސްވެރިންނާ އޮޑިދޯނި ފަހަރަށް. ކުރާއިރު އަޅުގަނޑުމެން ޓީމްތަކުން ޕްލޭން ކޮށްފަ ވަނީ މިހާރު އަތޮޅު ތެރެއަށް ގޮސްގެން މި ޕްރޮޑަކްޓާ ބެހޭ ގޮތުން މައުލޫމާތުތައް ދީ، ދެން ކާސްޓްރޯލްއަށް ސްވިޗް ކުރަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ހާއްސަ ވައުޗާތަކެއް ދިނުމުގެ މަސައްކަތް. އެހެން މައިގަނޑު ގޮތެއްގަ މި ކިކް އޮފް ޕްރޮމޯ މި އަމާޒު ކުރައްވާފަ ވަނީ ކޮން ސެގްމެންޓްތަކަކަށްތޯ؟ މި ކިކް އޮފް ޕްރޮމޯ ހަމަ މެއިންލީ އަޅުގަނޑުމެން އަމާޒު މި ކުރަނީ މެރިން މާކެޓަށް މަސްވެރިންނާ އޮޑިދޯނި ފަހަރު ގެންގުޅޭ މި ކަސްޓަމަރުންނަށް، އިންޑިވިޖުއަލް ކަސްޓަމަރުންނަށް. ދެން ހަމަ ހުސެން ބުނެލިހެން އަނެއް މާދަމާ އަޅުގަނޑުމެންގެ ޓީމް މި ދަތުރު ކުރާނެ ގާފް އަލިފް، ގާފް ދާލްގެ ރަށްތަކަށް ހަމަ ގޮއްސަ ކަސްޓަމަރުންނަށް ވަރަށް ހާއްސަ އޮފާތަކަކާ އެއްކޮށް މީޓް ކުރާނީ. ދެން މިއަންނަ ހަފްތާ ތެރޭގަ ހަމަ މި ލާމް އަދި ތާގެ ރަށްތަކަށް ވިޒިޓް ކުރާނެ. ދެން އަޅުގަނޑުމެންގެ ދަތުރުތަކުގަ ހަމަ މި ކުރިން އަޅުގަނޑުމެން މި ޔޫޒްޑް އޮއިލް ޓެސްޓިން ސަރވިސަސް ޕްރޮވައިޑް ކޮށްދީފަ މިހާތަނަށް ހުންނަނީ ހަމައެކަނި މި ޕަވަރ ޖެނެރޭޝަންއަށް މި ބޮޑެތި ކުންފުނިތަކުގަ އެކަނި. އެކަމް މި ޕްރޮމޯޝަންގެ ދަށުން ހަމަ އަނެއް އަޅުގަނޑުމެންގެ ޓީމްތައް ވިޒިޓް ކުރާއިރު އަޅުގަނޑުމެންގެ އިންޑިވިޖުއަލް ކަސްޓަމަރުންނަށް ހަމަ ފްރީކޮށް ޔޫޒްޑް އޮއިލް އެނަލިސިސް ޕްރޮވައިޑް ކޮށްދޭނެ. އެއީ އިންޖީނުން ތެޔޮކޮޅެއް ނަގައިގެން އަސްލު އެ ތެލުގެ ކޮންޑިޝަން އެނަލައިޒް މި ކުރަނީ. ދެން އޭގެން އިނގޭނެ އިންޖީންގެ ކޮންޑިޝަން ހުރިވަރާ، އަނެއް އޭގެ ޕަރފޯމަންސާ، ދެން ތެޔޮގެ ކޮންޑިޝަނުން ހަމަ ޖަޖް ކުރެވޭނެ މި އެ ތެޔޮ ބަދަލު ކުރަން ޖެހޭތޯ ޔާ ކިހާވަރަކަށްތޯ އޭތި ޑިޓީރިއަރޭޓް ވެފަ ހުރީ. ސޯ އެގޮތަށް އަޅުގަނޑުމެންނަށް ހަމަ ކަސްޓަމަރުންނަށް ފީޑްބެކް ދެވޭނެ އެމީހުންގެ އިންޖިން ކޮންޑިޝަންއަށް ވެސް. ސޯ ހަމަ މި ކަސްޓަމަރުންނަށް ވަރަށް ރަނގަޅު ފުރުސަތަކަށް ވެގެން ދާނެ އެ މި ސަރވިސްގެ ބޭނުން ކޮށްލަން ވެސް. ދެން ތި ފާހަގަކުރެއްވި ރާއްޖޭގެ ބައެއް ރަށްރަށަށް ވަޑައިގަންނަވާކަށް މީހުން ދިރިއުޅޭ. ކޮބާތޯ އިތުރު ހަރަކާތްތަކެއް ރާވާފަ ވޭތޯ މާލޭ އޭރިއާ، ގްރޭޓަ މާލޭ އޭރިއާގަ ވިޔަސް؟ މި ގްރޭޓަ މާލެ އޭރިއާގަ ވެސް އަޅުގަނޑުމެން މި ޕްރޮމޯ ތެރޭގަ މި ބަނދަރުތަކަށް ޒިޔާރަތްކޮށް، ކަސްޓަމަރުންނާ ބައްދަލުކޮށް ހަމަ އެ ސޭމް މި މަސައްކަތްތައް ކުރިއަށް ދާނެ. ދެން ކޮންމެ ވީކެންޑެއްގަ ވެސް އެމްޓީސީސީގެ ޓީމަކުން މި ޓެސްޓިންއާ ކާސްޓްރޯލްގެ އެމްއެޗްޕީ 154 4-in-1-40އަށް މިއައި ބަދަލު، ދެން ވައުޗާތައް ދިނުމާއި ޑިސްކައުންޓްސް އޮފާ ކުރުމުގެ މަސައްކަތް މާލެއާ ހުޅުމާލެ ވިލިގިލި މި ތަންތަނުގަ ވެސް ހަމަ ކުރިއަށް ދާނެ. ދެން މީގެ އިތުރަށް ދެންމެ ފައިހާ ދެންނެވި ރަށްތަކުން މި އެހެން ރަށްތަކުން މި ޕްރޮމޯޝަންގެ ބައިވެރި ވެލަން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނާ ކޮންޓެކްޓް ކޮށްގެން ހަމަ އެ އޮޕޮޗުނިޓީ ވެސް އޮތް ވާހަކަ ފާހަގަކޮށްލަން. ދެން އަޅުގަނޑުމެން ތަކުރާރުކޮށް މި ކިޔަނީ ކާސްޓްރޯލޭ، ކާސްޓްރޯލޭ. ދެން އަޅުގަނޑުމެންނަށް ވަރަށް ފަރިތަ ބްރޭންޑެއް މީ. އިނގޭތޯ ވަރަށް ގިނައިން ހަމަ މި މަގުމަތިން ދުއްވާ ދާއިރުވެސް ކާސްޓްރޯލް އަޑީ ތެލުގެ ކޮންމެސް ޕްރޮޑަކްޓެއް މިހެން އުފުލާތަން ފެންނާނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބާތޯ މި ކާސްޓްރޯލް އެހާ އެންޑިއުރިން ބްރޭންޑަކަށް ނޫނީ އެހާ ގިނަ ދުވަސް ވަންދެން ދިވެހިންގެ މެދުގަ މަގުބޫލު، އޮޑިވެރިންގެ މެދުގަ މަގުބޫލު، ދޫފަރިތަ ބްރޭންޑަކަށް ވެފަ އޮތުމުގެ ސިއްރަކީ ކޮބާތޯ؟ ކީއްވެތޯ އެ؟ ވައި ކާސްޓްރޯލް؟ މި ކާސްޓްރޯލްއަކީ ދުނިޔޭގަ ވެސް ހަމަ އެންމެ ކޮލިޓީ ރަނގަޅު އެއް ލުބްރިކަންޓް. ދެން އޭގެ އިތުރުން އަނެއް ކާސްޓްރޯލް މިހާރު ރާއްޖޭގަ ބޭނުން ކުރާތާ ވަރަށް ގިނަ ދުވަސް ވެދާނެ، އެތައް އަހަރުތަކެއް ވެގެން ގޮއްސި. ދެން ކާސްޓްރޯލްގެ ޓީމުން ވެސް ހަމަ މި ކާސްޓްރޯލް ޓީމުން ވަރަށް މި ބަލާ މި މާކެޓަށް. ސޯ މިކޮޅުގެ ވަރަށް ބައިވަރު އެނަލިސިސްތަކެއް ވެސް ހަދާނެ. ސޯ އެމީހުން ޕްރޮޑަކްޓް ޑިޒައިން ކުރާއިރުގަވެސް މިކޮޅުގެ މާކެޓް އިން މައިންޑްކޮށް ބަހައްޓާފަ އެ ޕްރޮޑަކްޓް އިންނަނީ ޑިޒައިން ކުރެވިފަ. ދެން ކާސްޓްރޯލް އަކީ އަނެއް މި ގެނަ މި ޕްރޮޑަކްޓް އެންހޭންސްމަންޓް އަނެއް 154 އިން 1-40 އަށް މި ގެނަ އެންހޭންސްމަންޓްގަ ދެން ކޮންމެސް ވަރަކަށް ޓެކްނިކަލް ވެދާނެ ކަންނޭނގެ ބޭސް ނަމްބަރ ދަށްކުރެވިފަ މިއިނީ ނިއު ޕްރޮޑަކްޓްގަ. ސޯ އޭގެ ސަބަބުން އެކަ އިންޖިން ކްލީން ކޮށްލާލެއް އިތުރަށް ރަނގަޅުވާނެ. އޭގެ މާނައަކީ ތެޔޮ ބަދަލު ކުރަން އެދާ ޑިއުރޭޝަން ތަންކޮޅެއް ބޮޑުވާނެ. އަނެއް އޮޑިދޯނި ފަހަރުވެރިން ހަމަ ވަރަށް ރަނގަޅު ބެނެފިޓަކަށް ވާނެ މި ފްރީކުއެންސީ މަދުވީމަ ތެޔޮ ބަދަލު ކުރަން ޖެހޭ. ސޯ އެކަހަލަ ވަރަށް ބައިވަރު ބެނެފިޓްސްތަކެއް. ދެން ކާސްޓްރޯލް ޓީމްގެ ހަމަ ސަޕޯޓާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ މިކަހަލަ އެކި ހަރަކާތްތައް ކުރިއަށް މި ގެންދެވެނީ. ދެން އަޅުގަނޑުމެންގެ ހަމަ މޭޖަރ ކަސްޓަމަރސްއާ ކޮމިއުނިކޭޓް ކުރާއިރުގަ އިނގޭނެ ކޮންމެސް ވަރަކަށް ކާސްޓްރޯލްއިން ކިހާ އިމްޕޯޓެންސެއް ބާއްވާތޯ. ކާސްޓްރޯލް ޓީމުން ވެސް ހަމަ އަޅުގަނޑުމެންނާ އެއްކޮށް ކަސްޓަމަރސްއާ ވިޒިޓްކޮށް، ކަސްޓަމަރސްގެ ފީޑްބެކްއާ އެއްޗެހި ވެސް ހޯދާނެ އެމީހުންގެ ޕްރޮޑަކްޓް ޑިޒައިނިންނާ. ސޯ އެކަހަލަ ވަރަށް އަނެއް ބޮޑު ސަޕޯޓް އެބަ ލިބޭ. ދެން ހާއްސަކޮށް އެމްޓީސީސީއަކީ މި ސަރަހައްދުގަ ހުރި ކާސްޓްރޯލްގެ ހަމައެކަނި އޮތޮރައިޒްޑް ޑިސްޓްރިބިއުޓަރ. ސޯ އަޅުގަނޑުމެން ހަމަ ވަރަށް ބައިވަރު ސަޕޯޓް ޕްރޮވައިޑް ކޮށްދެމުން ދަނީ ކަސްޓަމަރުންނަށް ބެޓަރ ސަރވިސް، ބެޓަރ ޕްރޮޑަކްޓެއް ދިނުމުގަ. ފައިހާ ދެންނެވިހެން ކާސްޓްރޯލްގެ ޓީމުން ވެސް އެމްޓީސީސީއާ ވަރަށް ގާތްކޮށް މަސައްކަތް ކުރަމުން މިދަނީ. މިކަހަލަ އަންނަ މި ޗޭންޖެސްތައް ކަސްޓަމަރުންނަށް ސީދާ ކާސްޓްރޯލްގެ ފަރާތުން އެޑިއުކޭޓް ކުރުމުގެ މަސައްކަތްތައް ވެސް ކާސްޓްރޯލުން ސީދާ ކުރިއަށް ގެންދޭ. އެހެންވީމަ ނޮވެމްބަރ ތެރޭގަ މިހާރުވެސް ކާސްޓްރޯލުން އިނީ ޕްލޭން ކޮށްފަ ރާއްޖެ މި ވަޑައިގެން އަޅުގަނޑުމެންގެ އަތޮޅުތަކަށް ޒިޔާރަތްކޮށް ކަސްޓަމަރުންނާ ބައްދަލުކޮށް މި ޕްރޮޑަކްޓާ ބެހޭ މައުލޫމާތު އިތުރަށް ފޯރުކޮށްދިނުން. އެހެން ކާސްޓްރޯލުން ވެސް ވަރަށް ކްލޯސްލީ ރާއްޖޭގެ މި މާކެޓަށް މި ވިސްނައިގެން ފައިހާ ދެންނެވިހެން ޕްރޮޑަކްޓްތައް ވެސް މި ޑިޒައިން ކުރަނީ. މާކެޓިން އެކްޓިވިޓީތަކެއް ވެސް ކާސްޓްރޯލާ ބެހޭ ގޮތުން ވެސް ސީދާ ކާސްޓްރޯލް ޓީމުން ވެސް ކަސްޓަމަރުންނާ ބައްދަލުކޮށް އެއާ ބެހޭ މައުލޫމާތު ދެމުން އެބަދޭ. ދެން ތި ފާހަގަކުރެއްވި ކާސްޓްރޯލުން ބޭފުޅުން ވަޑައިގަންނަވާ ވާހަކަ. ކޮން ގައުމެއްގަތޯ މި ތިބޭފުޅުންގެ ޑީލް ކުރައްވާ އޮފީސް ހުންނަނީ؟ މި އަޅުގަނޑުމެންގެ އަނެއް އެކި ގައުމުތައް މިހާރު މި ޑިރެކްޓް އެކައުންޓް މެނޭޖަރ އިންޑިއާގަ ބޭސްވެފަ މި އިންނަނީ. ނަމަވެސް މެއިން ޓީމް ހަމަ އެކި ގައުމުތަކުން ރިމޯޓްކޮށް ކަނެކްޓް ކުރެވެނީ. މި ރީޖަންއަށް ހާއްސަކޮށް ހުންނަ ހެޑް އެންމެ ފަހުން ވަރަށް ރީސެންޓްލީ ރާއްޖެ ވަޑައިގެން އެއީ އަޔަލެންޑްގަ ބޭސްވެގެން ހުންނަ އަޔަލެންޑް ބޭފުޅެއް. ސޯ އެކަ ޓީމް ސީދާ އެހެން ވަކި ގައުމަކަށްވުރެ އެކި ގައުމުތަކުން ދެން އަޅުގަނޑުމެންގެ ޝިޕްމަންޓްސްތައް ވެސް ހަމަ އެކި ގައުމުތަކުން އަންނާނީ، ދުބާއީ، ސިންގަޕޯ އެގޮތަށް. އެހެން ދުނިޔޭގެ ބޮޑެތި ބަނދަރުތަކުން އަޅުގަނޑުމެންނަށް މި ޕްރޮޑަކްޓް ތިބޭފުޅުން ގެނެސްދެއްވަނީ. އަދި އެކަން ކުރެއްވުމުގަ ވަރަށް ގިނަ އަހަރުތަކެއް ދެމި ތިއްބެވި. ނިންމާލައްވަމުން ފަހުބަހެއްގެ ގޮތުގަ ކީކޭތޯ ވިދާޅުވަނީ؟ ދެން އަޅުމެން މި ޕްރޮމޯގަ ކުރިން ވެސް ބުނި ގޮތަށް މި އަތޮޅުތަކުން އަޅުމެން މި ޒިޔާރަތްކުރާ ރަށްތައް ނޫން އިތުރު މި ރަށަކުން ބައިވެރިވާން ބޭނުންފުޅުވާ ކަމުގަ ވާނަމަ، އަޅުމެންނަށް ކާސްޓްރޯލްއަށް ވަރަށް ހާއްސަ މި ހޮޓްލައިންއެއް އިންނާނެ. އެއީ 7315441. މި ނަންބަރަށް ވަޓްސްއެޕް، ވައިބަރ އެހެން ނޫނީ ގުޅާލައިގެން މި ޕްރޮމޯގަ ބައިވެރިވުމުގެ ފުރުސަތު އޮންނާނެ. ދެން މީގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެންގެ އެމްޓީސީސީގެ ހޮޓްލައިން 1650އަށް ގުޅައިގެން ވެސް މި ޕްރޮމޯއާ ބެހޭ މައުލޫމާތު ލިބިގެން ދާނެ ގުޅާލީމަ. ދެން ހަމަ ކާސްޓްރޯލްއަކީ ކަސްޓަމަރުންގެ އިތުބާރު ހިފޭ ރަނގަޅު ޕްރޮޑަކްޓެއް. ދެން އެމްޓީސީސީން ހަމަ އަޅުގަނޑުމެންގެ ކަސްޓަމަރުންނަށް ވީހާވެސް ފަސޭހަ ގޮތެއްގަ މި ޕްރޮޑަކްޓްސް ފޯރުކޮށްދިނުމުގެ އެކި އެކި ހަރަކާތްތައް ކުރިއަށްދާނެ. މި ހޮޓްލައިން ނަމްބަރއިން ހަމަ ވަޓްސްއެޕް، ވައިބަރ މެސެޖެއް ކޮށްލައިގެން ގުޅާލުން ނޫނީ އާއްމުން އަނެއް ފްރީކޮށް ހަމަ ޕްރޮޑަކްޓްތައް ޑެލިވަރީ ކޮށްދިނުމާ ހަމަ އެކި އެކި ސަރވިސަސްތައް ކުރަމުން މިދަނީ. ދެން ހަމަ ކަސްޓަމަރުންގެ އެއްވެސް ފީޑްބެކެއް އިންނަ ކަމުގަ ވާނަމަވެސް ހަމަ އެމްޓީސީސީން ވަރަށް ވެލްކަމް ކުރާނެ އަޅުގަނޑުމެންގެ ހޮޓްލައިނަށް ހަމަ ގުޅާލާފަ ކަސްޓަމަރުންގެ ފީޑްބެކް ވެސް ޕްރޮވައިޑް ކޮށްދޭން. އެއީ ހަމަ އަޅުގަނޑުމެން ބޭނުންވަނީ ކަސްޓަމަރުންނަށް ވީހާވެސް ރަނގަޅު ހިދުމަތެއް މިކޮޅުން ފޯރުކޮށްދޭން. އެހެން ކަސްޓަމަރުންނާ ވީހާވެސް ގުޅިގެން ގާތުން ހިދުމަތް ދެއްވުމަށް ތިބޭފުޅުން ތި ކުރައްވާ މަސައްކަތްތަކުގަ އަޅުމެން ހަމަ ކުރިއެރުން އެދެން. އަދި ހަމައެހެންމެ ތި ކާސްޓްރޯލް ކިކް އޮފް ޕްރޮމޯ ވެސް ވަރަށް ކާމިޔާބު ކަމާއެކީ ކުރިއަށް ގެންދެވުމަކީ އަޅުމެންގެ ވެސް އުއްމީދު. އިނގޭތޯ؟ ފައިހާ ހުސެން ދެބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ.